निहत्य निहत्य परम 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 महाशांति है, महाशांति है, महाशांति है। ऐसा संकल्प हम बेहद के दुनिया में, बेहद के स्थान पर, बेहद के भाव के सामने आत्मस्वरूप में स्थित होकर और अपने देह को भूलना है और आत्मस्वरूप में स्थित होकर यही संकल्प करना है कि बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। ऐसे हर कर्म में बाप का प्रत्यक्ष रूप दिखाने वाले, ऐसे बच्चे, विशेष बच्चे जो हर कर्म में बाप का प्रत्यक्ष स्वरूप दिखाने वाले। प्रत्यक्ष स्वरूप कैसे? बेहद का बापूजी का रूप धारण करके बेहद के बाप का प्रत्यक्ष स्वरूप दिखाने वाले, प्रत्यक्ष फल स्वरूप, प्रत्यक्ष माना दुनिया के सामने प्रत्यक्ष होने वाले, जिनका स्वरूप प्रत्यक्ष होगा, प्रत्यक्ष स्वरूप सदा तुरंत दान महापुण्य करने वाले। क्या पुण्य करेंगे? सभी आत्माओं को जीवन मुक्ति, मुक्ति और जीवन मुक्ति देने वाले। वो कैसे देंगे? बाप का प्रत्यक्ष स्वरूप बना के अपने स्वरूप को परिवर्तन करके बाप का स्वरूप दिखाने वाले, इसको कहेंगे महापुण्य आत्माएं। पुण्य आत्माएं हर कर्म में बाप को फॉलो करने वाले, विश्व के आगे चित्रकार बन, क्या? विश्व के आगे चित्रकार बन, बाप का चित्र दिखाने वाले। बाप का चित्र कौन दिखाएगा? बेहद के बच्चे, बेहद के बाप के बच्चे, बेहद के बाप के दिल तक नशीन बच्चे, वो चित्रकार बनके बाप का चित्र दिखाएंगे। और कौन सा चित्र दिखाएंगे? नई दुनिया का चित्र दिखाएंगे। चित्रकार बनके नई दुनिया का चित्र दिखाएंगे। ऐसे बाप समान विश्व सेवाधारी बच्चों को विश्व सेवाधारी माँ का दिल से याद प्यार और नमस्ते। बीज कब प्रत्यक्ष होता है? बीज बीज कब प्रत्यक्ष रूप में आता है मालूम है? बीज ऊपर कब आता है? जब छोटी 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 मोटी टाल टानिया एकदम बिगर पत्तों के सूखी हुई डालियां रह जाती है तब बीज ऊपर आता है। तो बीज कौन है? एक तो बेहद का बाप और बेहद के दादाजी, बेहद के दादाजी वो बीज रूप में प्रत्यक्ष होते हैं। तो उनका प्लान बनाया है, जब अपनी स्टेज पर आते हैं तो अपने ओरिजिनल नॉलेज की प्रत्यक्षता तो होनी चाहिए ना। तो ओरिजिनल नॉलेज किसने दी है? नया ज्ञान किसने दिया है? नया ज्ञान तो बापूजी ने दिया है। जो ज्ञान, परम ज्ञान, परम शांति का ज्ञान, बेहद की दुनिया का ज्ञान, ओरिजिनल स्वरूप का ज्ञान, ओरिजिनल नॉलेज की प्रत्यक्षता तो होनी चाहिए ना। क्या क्या कहते हैं? शांति बहुत अच्छी है, प्यार बहुत अच्छा है, सिर्फ ये थोड़ी बहुत झोली भरकर गए तो वरदान भूमि में आकर विशेष क्या ले गए हैं? आपको समझ में आ गया होगा कि कहां से प्यार मिलता है, क्या मिलता है वहां पे? क्या मिलता है? प्यार मिलता है, ज्ञान नहीं मिलता। प्यार बहुत अच्छा है, सिर्फ ये थोड़ी बहुत झोली भरकर गए तो वरदान भूमि पर आकर भी क्या ले गए?
नया ज्ञान भी तो सिद्ध करना है। तो नया ज्ञान कौन सा है? नया ज्ञान वही है जो बापू जी दे रहे हैं, जो बापू जी ने दिया है। इसी नए ज्ञान की अथॉरिटी द्वारा ही, क्या इसी नए ज्ञान की अथॉरिटी द्वारा ही अल्माइटी अथॉरिटी सिद्ध होगा। कितनी समझने वाली बात है। देने वाला कौन है? प्रेम और शांति मिलने से इतना जरूर समझते हैं कि इनको बनाने वाला कोई श्रेष्ठ है। श्रेष्ठ आत्माएं तो है, इनको बनाने वाला कोई श्रेष्ठ है। तो पीछे से तो बापू जी की पावर है ना, लेकिन स्वयं भगवान है यह बहुत कोई बिड़ला समझते हैं। लेकिन स्वयं भगवान है यह बहुत कोई बिड़ला ही समझते हैं। तो समझा क्या रहा हुआ है? क्या भगवान को प्रत्यक्ष करना रहा हुआ है? जब तक भगवान को प्रत्यक्ष नहीं करेंगे तब तक नई दुनिया आने में देर लगेगी, और जितना देर करेंगे उतना विक्रम बनता जाएगा। क्योंकि दुनिया की आत्माएं बहुत दुखी है, परेशान है। अब नई दुनिया के लिए नया ज्ञान चारों ओर फैलाओ। नई दुनिया के लिए नया ज्ञान चारों ओर फैलाओ। तो नई दुनिया के लिए नया ज्ञान जो बापूजी ने बेहद का ज्ञान दिया है उसको कहेंगे नया ज्ञान। जिनको धरती का ज्ञान भी नहीं है, साइंस का ज्ञान भी नहीं है, कुछ भी ज्ञान नहीं है, बेहद का ज्ञान उनको है ही नहीं। तो जब तक उनको रियलाइज होना चाहिए कि भी हमें भी नया ज्ञान लेना चाहिए। अब नई दुनिया के लिए नया ज्ञान चारों ओर फैलाओ। समझा? कोटों में कोई निकले लेकिन ऐसा आवाज निकले कि जो चारों पेपर्स में यह धूम मच जाए कि यह नया ज्ञान, उसका आधार क्या मानते हो, उनकी सिद्ध करते हो। यह जब अखबारों में आए तब समझो ज्ञान दाता का नगाड़ा बजा। ज्ञान के प्रभाव में प्रभावित हो, ज्ञान के प्रभावशाली और प्रेम के प्रभावशाली में क्या अंतर है? ब्राह्मणों में भी दो भाग देखे है ना। ब्राह्मण तो बने लेकिन कोई प्यार के आधार पर, कोई ज्ञान और प्यार दोनों के आधार पर। तो दोनों में स्थिति का अंतर है। जो प्यार को भी ज्ञान से समझते हैं वे निर्विघ्न चलेंगे, जो सिर्फ प्यार के आधार पर चलते हैं वे शक्तिशाली आत्मा नहीं होंगे। ज्ञान का बल जरूर चाहिए। जिनका पढ़ाई से प्यार है, जिनका सिर्फ परिवार से प्यार है, उनों में कितना अंतर है। ब्राह्मण जीवन अच्छी लगी, पवित्रता अच्छी लगी, इसी आधार पर आने वाले और ज्ञान की शक्ति के आधार पर आने वाले, उनमें कितना अंतर है। ज्ञान की मस्ती अलौकिक निराधार रहने वाली मस्ती है। प्रेम भी एक शक्ति है लेकिन प्रेम की शक्ति वाले आधार के बिना चल नहीं सकते। कोई ना कोई आधार जरूर चाहिए। मनन शक्ति ज्ञान की शक्ति वाले की होगी। मनन शक्ति किसकी होगी? जिसके पास बेहद का ज्ञान होगा। जितनी मनन शक्ति होगी उतनी बुद्धि के एकाग्रता की शक्ति ऑटोमेटिकली आएगी। तो जहां बुद्धि की एकाग्रता है वहां परखने की और निर्णय करने की शक्ति स्वतः आती है। या जो ज्ञान का मनन चिंतन करते रहते हैं वो बाप को परख लेते हैं कि बाप कहाँ पर है। बेहद के बाप को ज्ञान से जान लेते हैं। वैसे बच्चे उनकी एकाग्र बुद्धि की एकाग्रता, परखने की शक्ति, निर्णय करने की शक्ति स्वतः आ जाती है। जहां ज्ञान का फाउंडेशन नहीं होगा वहां परखने की शक्ति, निर्णय करने की शक्ति कमजोर होगी। बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। परम शांति
బేహద్దు పరివారంనకు ఆత్మిక సోదరి సోదరులకు బేహద్దు మాతాజీ దివ్య సందేశంను బీజాల యొక్క ప్రత్యక్షత గురించి ఇప్పటివరకు హిందీలో చెప్పారు దానికి తెలుగు అనువాదము బేహద్దుకే బేహద్దు పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే అనే సంకల్పం మనం ఏ విధంగా చేస్తామో అది బేహద్దు ప్రపంచంలోకి బేహద్దు స్థానంలోకి బేహద్దు బాప్ దగ్గరికి చేరుతుంది బాప్ ఎదురుగా కూర్చొని ఆత్మస్వరూపంలో స్థిరంగా అయ్యి తమ దేహాన్ని మర్చిపోయి ఆత్మ స్వరూపం యొక్క స్థితిలో ఉంటూ ఇదే సంకల్పం చేస్తూ ఉండాలి బేహద్దుకి పరం పరం మహాశాంతి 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 అంటేనే ప్రతి కర్మలో కూడా పరం శాంతి ఇచ్చేటువంటి పరం బేహద్దుకే బేహద్దు తండ్రి ప్రత్యక్షత అనేది ప్రత్యక్ష రూపంలో కనిపిస్తుంది ఎలా బాపు ఉన్నారో అలాగే పిల్లలు కూడా ఉంటారు ప్రతి కర్మలో బాపుని ప్రత్యక్ష స్వరూపంగా చూపించేటువంటి వాళ్ళు ప్రత్యక్ష స్వరూపంగా బేహద్దులో ఉంటారు బాపూజీ యొక్క రూపాన్ని ధారణ చేసి బాపును తనలో ద్వారా చూపించాలి అనే లక్ష్యంతో పురుషార్థం చేసేటువంటి పిల్లలకు ప్రత్యక్ష ఫలితం ప్రపంచంలో వాళ్ళ ఎదురు ముందు స్పష్టంగా కనపడుతూ ఉంటుంది దీని యొక్క స్వరూపమే ప్రత్యక్షం అవ్వటం ప్రత్యక్ష స్వరూపం సదా తురంత్ దాన్ మహాపుణ్యం అంటే బాప్ ఏదైతే చెప్పారో అది వెంటనే విశ్వ ఆత్మలకి బేహద్దు విశ్వాలకు అనంత కోటి యూనివర్సులకు మల్టీ యూనివర్స్ వరకు ఏదైతే మన సంకల్పం చేస్తూ ఉంటామో ధారణ ద్వారా సేవ ద్వారా అది పుణ్య కార్యక్రమం బేహద్దు పుణ్య కార్యక్రమం ఇది బాపు చెప్పిన వెంటనే చేయటం అంటేనే తురంత దాన్ మహాపుణ్యం సభి అప్పుడు బేహద్దాత్మలకు కూడా విశ్వాత్మలకు కూడా ముక్తి జీవన్ముక్తి అనేది లభిస్తుంది బేహద్దు పిల్లలు జీవన్ముక్తిలోకి వెళ్తారు మిగతా ఆత్మలు ముక్తిలోకి వెళ్తారు ఎలా వెళ్తారు బాపు ప్రత్యక్ష స్వరూపం తయారు చేసుకున్నప్పుడే ఆ స్వరూపాన్ని పరివర్తన చేసినప్పుడే బాపు స్వరూపం అందరికీ కనపడుతుంది దీన్నే మహాపుణ్య కార్యక్రమం చేసే మహాపుణ్యాత్మలు అంటారు మహాన్ పుణ్యాత్మలు ప్రతి కర్మలో బాపుని ఫాలో చేస్తూ ఉంటారు విశ్వం ముందు చిత్రకారులుగా అయ్యి తండ్రి చిత్రాన్ని విచిత్రుడైన తండ్రి ద్వారా చూపించగలుగుతారు బాపుకు చిత్రం అనేది ఎలా ఉంటుంది ఏ విధంగా ఉంది అనేది మీరు అర్థం చేయించగలుగుతారు బాపు యొక్క చిత్రము అనగా చిత్రంలో విచిత్రుడైనటువంటి అవ్యక్త బేహద్దు పరం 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 స్వరూపం బేహద్దు బాపుకు బేహద్దు పిల్లలే ఆ స్వరూపాన్ని చూడగలుగుతారు అర్థము కూడా చేయించగలుగుతారు ప్రతి కర్మలో బాపుని ప్రత్యక్షంగా చూపించాలి అనుకునేటువంటి వాళ్ళే బేహద్దు పిల్లలు వాళ్ళు బాపు యొక్క హృదయ సింహాసనంలో ఉన్నవాళ్ళు చిత్రకారులుగా అయ్యి బాపు చిత్రాన్ని చూపించేది అనగా కొత్త ప్రపంచం యొక్క చిత్రాన్ని చూపించటం మీరు చిత్రకారులుగా అవ్వటం కొత్త ప్రపంచం యొక్క చిత్రాన్ని చూపించటము బాప్ సమానంగా విశ్వ సేవాదారిగా అయినటువంటి పిల్లల యొక్క కర్తవ్యం విశ్వ సేవాదారి మా కూడా ఇలాంటి విశ్వ సేవాదారి పిల్లలకి హృదయపూర్వకంగా ప్రేస్మృతులు మరియు నమస్తే ఇస్తూ ఉన్నారు బీజం ఎప్పుడు ప్రత్యక్షం అవుతుంది అంటే వృక్ష మొత్తం కూడా ఫలించి పువ్వులు కాయలుగా ఉన్నప్పుడు బీజాలన్నీ కనపడుతూనే ఉంటాయి అందరికీ తెలిసిపోతుంది బీజం పైకి వస్తుంది ఎప్పుడు చిన్న చిన్న కొమ్మలు రెమ్మలు ఎగ్దం ఎండిపోతూ ఉంటాయో అప్పుడు బేహద్దు ఆకులు కూడా ఎండిపోవాలి కొమ్మలు రెమ్మలు కూడా ఎండిపోవాలి
అప్పుడు బీజం పైకొస్తుంది అంటారు. ఇప్పుడు సృష్టి మొత్తం శిథిలావస్థలో ఉంది. అనేక ధర్మాలు, మతాలు, పఠాలు అన్నీ కూడా కొమ్మలు రెమ్మలు శిథిలావస్థలో ఉన్నాయి, జడ్జిడి భూతుగా. కాబట్టి బీజరూపి తండ్రి మరల బేహదు ఆది సనాతన దేవీ దేవతా ధర్మాన్ని స్థాపన చేయుటకు బీజరూపి ఆత్మలకు బేహద్ దివ్య జ్ఞానమును ఇస్తూ, జ్ఞానం అనే జలంను ఇస్తూ, బేహద్ జ్ఞాన సూర్యుడే ప్రకాశం యొక్క కిరణాలను వ్యాపింపచేస్తూ ఉన్నారు. ఈ బేహద్ ప్రేమ గాలి బుద్ధి అనే భూమి సత్సస్యంగా ఉంటే, సత్సశ్యామలంగా ఉంటే బాపు నాటినటువంటి జ్ఞాన బీజాలు మొలకెత్తుతూ ఉంటాయి. బాపుతో పాటు ఈ బీజరూపి ఆత్మలు కూడా ప్రత్యక్షం అవుతారు. బేహద్ బాపు మరియు బేహద్ దాదాజీ బీజం లోపల ప్రత్యక్షమయ్యేదే ఉంది. బీజంతో కనెక్షనే అసలైన యోగము అని అన్నారు. అందుకే విశ్వం మొత్తానికి ఎవరు బీజం? బేహద్ విశ్వపిత ఆల్మైటీ అథార్టీ లైట్ హౌస్ మైట్ హౌస్. ఆయన బీజమై ఊర్ధ్వముఖంగా నేను అనంతం కావాలి అనేటువంటి సంకల్పంతో బేహద్ విశ్వాన్ని, అవినాశి టైమ్లెస్ వరల్డ్ని, పరం లైట్ పరమ తత్వాల ప్రపంచాన్ని, బేహద్ అమర లోకాన్ని అవినాశిగా తయారు చేశారు. కానీ తర్వాత ఏమైంది? వారి రచన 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 మొత్తం విస్తారం చేస్తూ వృక్షం బేహద్దుగా అనంతంగా అయ్యి జీరో కళ హద్దు పంచతత్వాల బ్రహ్మాండం అనే కొమ్మ వచ్చింది. ఈ కొమ్మకు కొమ్మలు, రెమ్మలు, ఆకులు, పువ్వులు, అనేక మతాలు, ధర్మాలు. తమ యొక్క ఒరిజినల్ నాలెడ్జి ఎప్పుడైతే బాపు ప్రత్యక్షం చేశారో అప్పుడు ఒరిజినల్ నాలెడ్జి తీసుకున్నటువంటి వాళ్ళు కొత్త ప్రపంచం ఎలా ఉందో, ఏ విధంగా ఉంటుందో అర్థం చేసుకొని ఆ ప్రపంచం స్థాపన కోసం తామేం చేయాలో, తాము ఎలా మొలకెత్తాలో, ఎలా ఈ బేహద్ జ్ఞానాన్ని విస్తారం చేయాలి, జ్ఞానస్వరూపంగా ధరణాస్వరూపంగా బీజరూపి ఆత్మలుగా అయ్యి తండ్రిని ప్రత్యక్షం చేయాలి అనే సంకల్పం చేస్తూ ఉంటారు. ఏదైతే జ్ఞానం ఉన్నదో అది పరమ దివ్య జ్ఞానం, పరంశాంతి యొక్క జ్ఞానం, బేహద్దు ప్రపంచం యొక్క జ్ఞానం. దీనికి ఒరిజినల్ స్వరూపము బాపు చెప్పే జ్ఞానం, ఒరిజినల్ నాలెడ్జ్. ఎప్పుడైతే ఒరిజినల్ నాలెడ్జ్ ప్రత్యక్షం అవుతుందో అప్పుడు ఏమంటారు? శాంతి బాగుంది, పరంశాంతి ఇంకా బాగుంది అని, ప్రేమ బాగుంది, పరం సుఖ్ పరం ఆనందం ఇంకా బాగుంది అని. బేహద్దు పిల్లలు కొంచెం తోటే జోలి నింపుకునేటువంటి వాళ్ళు కాదు. వరధాని భూమిలోకి వచ్చి విశేషంగా మీరేం తీసుకుంటూ ఉన్నారు? వరధాని భూమి అంటే బాపు యొక్క తపస్యా స్థానం అహ్మదాబాద్ చైన్పూర్ లోకి వస్తే కానీ చైన్ అనేది లభించదు, శాంతి పరం శాంతి అనేది లభించదు. మీకు ఇది అర్థమైపోయింది. ఎక్కడి నుంచి ఈ ప్రేమ లభిస్తుంది? బేహద్దు పరం మహా ప్రేమ సాగరుడు దగ్గర నుండే లభిస్తుందని మీరు గ్రహించారు. అక్కడ ఏమి లభిస్తుంది? బేహద్దు పరమ జ్ఞానము, పరం ప్రేమ, పరం సుఖం, పరం ఆనందం. ప్రేమ చాలా బాగుంది అనుకుంటారు, కానీ పరమాత్మని యొక్క డైరెక్ట్ బేహద్దు ప్రేమ అనేది ఇక్కడికి వస్తేనే మీరు అర్థం చేసుకోగలరు. కొత్త ప్రపంచం కోసం కొత్త జ్ఞానం ఇది రుజువు అవుతూ ఉంటుంది. ఏంటి కొత్త జ్ఞానము అంటే, ఇక మృత్యులోకం అనేది లేకుండా, మళ్ళీ జన్మ మరణ చక్రంలోకి రాకుండా, సదా అవినాశి అమరలోకంగా తయారు చేసేటువంటి జ్ఞానం. అది బేహద్ అమర్నాథుడైన తండ్రి ఇవ్వగలరు, అనగా బేహద్ దాదాజీ మాత్రమే చెప్పగలరు. ఈ యొక్క కొత్త జ్ఞానం యొక్క అథార్టీ ద్వారా ఆల్మైటీ అథార్టీ రుజువు అవుతూ ఉంటుంది. ఇది చాలా అర్థం చేసుకోవాల్సినటువంటి విషయం. ఇచ్చేవాళ్ళు ఎవరో గుర్తించినప్పుడు ఆయన మీద ప్రేమ కలుగుతూ ఉంటుంది. ప్రేమ మరియు శాంతి, పరం శాంతి లభించడంతో అన్నీ కూడా మారిపోతాయి.
వీళ్ళని ఇంత శ్రేష్టంగా తయారు చేసిందో కూడా ఎవరో అర్థమైపోతుంది. మీరందరూ కూడా శ్రేష్ట ఆత్మలు అని ఏదైతే బాపూజీ చెప్తూ ఉన్నారో ఆ విధంగా కావాలని ప్రయత్నం చేస్తారు. వెనక బేహద్ తండ్రి ఉన్నారు, బేహద్ పవరు ఉన్నది, ఆయన స్వయం భగవంతుడు. ఇక్కడ చాలా కొద్దిమంది మాత్రమే చేరుకోగలరు, అందుకనే కోట్లల్లో కొద్దిమంది, కొద్దిమందిలో కూడా కొద్దిమంది మాత్రమే భగవంతుణ్ణి తెలుసుకుంటారు అని గీతలో కూడా చెప్పబడింది. భగవంతుణ్ణి ప్రత్యక్షం చేయటమే ఇప్పుడు మిగిలి ఉంది. ఎంతవరకైతే బేహద్ బాపు ప్రత్యక్షం బేహద్ పిల్లలు చెయ్యరో, బ్రాహ్మణ ప్రపంచంలోనే బాపుని ప్రత్యక్షం చేయరో, అంతవరకు పరివర్తన అనేది నిదానంగా జరుగుతుంది. ఎప్పటివరకైతే కొత్త ప్రపంచం రావటంలో ఆలస్యమవుతూ ఉంటుందో అంతవరకు కూడా ప్రపంచం ఇంకా అధోగతిగా అవుతుంది, వికర్మలు తయారవుతూ చేస్తూ ఉంటూ ఉంటారు. ఎందుకంటే ఈ ప్రపంచంలోని ఆత్మలు చాలా దుఃఖీగా పరేషాన్గా ఉన్నారు. కొత్త ప్రపంచం కోసం కొత్త జ్ఞానం అనే నలువైపులా వ్యాపింప చెయ్యండి, బేహద్ బాపూజీ ఇచ్చారు కొత్త జ్ఞానము అని ఈ భూమి మీదకి ఉన్నటువంటి ప్రతి ఒక్క మానవాత్మకి చేరితే బేహద్ పిల్లలందరూ కూడా బయటపడతారు. సైన్సు ఈ జ్ఞానాన్ని ఇవ్వలేదు, వాళ్ళ దగ్గర ఉన్నటువంటి జ్ఞానం గొప్ప జ్ఞానం కాదు, ఇది ఉన్నదే బేహద్ గొప్ప జ్ఞానం బాపు చెప్పింది. ఎంతవరకు అయితే దీన్ని రియలైజ్ చేసుకోరో అంతవరకు కూడా వాళ్ళు ఒప్పుకోరు. కొత్త ప్రపంచానికి కొత్త జ్ఞానము అని అంటే 5000 సంవత్సరాల జ్ఞానం కాదు, అది వినాశనం చెందేటువంటి జ్ఞానం. వినాశనం అవుతుంది అని చెప్పేది కొత్త జ్ఞానం ఎలా అవుతుంది? కాబట్టి ఈ యొక్క బేహద్దు పరమతత్వాల ప్రపంచం, పరం లైట్ ప్రపంచాన్ని తయారు చేసేటువంటి జ్ఞానాన్ని నలువైపులా వ్యాపింపజేయండి. అర్థమైందా? కోట్లల్లో కొద్దిమంది మాత్రమే తెలుసుకోగలుగుతారు. పేపర్స్ ద్వారా, బోర్డింగ్ ద్వారా బాపు పిల్లలు పాంప్లెట్స్ ద్వారా ప్రత్యక్షం చేశారు. ఇప్పుడు సంకల్పాల ద్వారా కొత్త జ్ఞానము అని వ్యాపింపచేయండి. మీ సంకల్పాలు వైబ్రేషన్గా అయ్యి అందరి మనసుకి, బుద్ధికి టచ్ అవుతుంది. వాక్కుతోడు చెప్తే ఓ చెవును విను, ఓ చెవును వదిలేస్తారు. పేపర్లో ఎప్పుడైతే వస్తుందో అప్పుడు జ్ఞానదానం ఎవరు చేస్తున్నారు అనే విషయం ఆలోచిస్తారు, డంకా బజాయించినట్లు అవుతుంది. అది కూడా బేహద్ పిల్లలు చేశారు. జ్ఞానం యొక్క ప్రభావం అందరి మీద పడుతుంది అనేటువంటిది మనసా సేవ ద్వారానే జరుగుతుంది. జ్ఞానం యొక్క మహిమ ప్రభావాన్ని బట్టి, ప్రేమను బట్టి, పరివర్తనను బట్టి వస్తుంది. బ్రాహ్మణుల్లో 2 రకాల వాళ్ళని బాపు చూస్తున్నారు. అందరూ బ్రాహ్మణులు అయ్యారు. కొందరు ప్రేమ యొక్క ఆధారంతో జ్ఞానంను వింటూ నడుస్తూ ఉంటారు, కొంతమంది శక్తి యొక్క ఆధారంతో ముందుకు వెళ్తూ స్వపరివర్తనతోటి విశ్వ పరివర్తన చేయాలనేటువంటి సంకల్పం చేస్తూ ఉంటారు. విద్య పైన ఎవరికైతే ప్రేమ ఉంటుందో వాళ్ళు శక్తిశాలిగా అవుతారు. జ్ఞానం యొక్క బలం తప్పకుండా శక్తిశాలిగా తయారు చేస్తూ ఉంటుంది. ఎవరైతే చదువు పైన ప్రేమను చూపిస్తారో వారు పరివారం మీద కూడా ప్రేమ ఉంటుంది, బాపు పైన, బాపు కర్తవ్యం పైన, వారు స్వయం చేయాల్సినటువంటి కర్తవ్యం పైన కూడా ప్రేమ ఉంటుంది. కొంతమందికి బ్రాహ్మణ జీవితం బాగుంది, పవిత్రత జీవితం బాగుంది అనుకుంటారు. ఈ ఆధారంతో నడుస్తూ ఉంటారు. మరి ఏదన్నా పరీక్షలు వచ్చినాయి అనుకోండి, అప్పుడు వదిలేస్తారు. కానీ జ్ఞానం యొక్క శక్తి ఆధారంతో నడుస్తూ ఉంటే ఎలాంటి పరిస్థితులు వచ్చినా, ఎలాంటి సమస్యలు వచ్చినా జ్ఞానం యొక్క మస్త్ నషాతోటి అలౌకికంగా ఉంటూ నిరాధారంగానే వాళ్ళు ముందుకు వెళుతూ ఉంటారు. ప్రేమ కూడా ఒక శక్తే, కానీ జ్ఞానంతో నడుస్తూ
ప్రేమను చూపిస్తూ ఉంటే ముందుకు వెళ్ళగలుగుతూ ఉంటారు. లేకపోతే ఏదో ఒక ఆధారం పట్టుకొని దానికి పడిపోతూ ఉంటారు. మనన శక్తి, జ్ఞాన శక్తి ఉన్నటువంటి వాళ్ళు ముందుకు వెళ్తారు. మనన శక్తి ఎప్పుడు ఉంటుంది అంటే బేహద్దు జ్ఞానం దగ్గరికి వచ్చినప్పుడే, అది ఇష్టపడినప్పుడే దాని గురించి విచార సాగరం మతనం చేస్తారు. బేహద్దు పిల్లలకి ఈ జ్ఞానం ఆత్మలో రికార్డింగ్ అయి ఉంది అంటారు బాపు. దాన్ని వెలికి తీసి చింతన చేస్తూ ఉంటే, మననం చేస్తూ ఉంటే బుద్ధి ఏకాగ్రం అవుతూ ఉంటుంది. ఏకాగ్రత శక్తి ఆటోమేటిక్గా మీ యొక్క వృద్ధి కళ అనేది అనుభవం చేయిస్తూ ఉంటుంది. వృద్ధి కళని అనుభవం చేయిస్తూ ఉంటుంది. ఎక్కడ బుద్ధి ఏకాగ్రం అవుతూ ఉంటుందో అక్కడ పరిశీలన శక్తి, నిర్ణయించుకునే శక్తి స్వతహానే వచ్చేస్తుంది. ఏమి సత్యము, ఏది అసత్యము తెలుసుకోగలుగుతారు. బాపు కూడా పరిశీలించండి అంటారు. మీరే నిర్ణయించుకోండి, ఎవరో చెప్తే బలవంతంగా నడవటం కాదు. బేహద్దు బాపు జ్ఞానాన్ని తోటే ఆయన్ని తెలుసుకోవాలి. ఇలాంటి పిల్లలే ఏకాగ్ర బుద్ధి కలిగిన వాళ్ళు. బుద్ధి ఏకాగ్రత ఉంటే, పరిశీలన శక్తి, నిర్ణయించేటువంటి శక్తి ఉంటే స్వతహా అవన్నీ వచ్చేస్తాయి. ఎక్కడ జ్ఞానం యొక్క ఫౌండేషన్ ఉండదో అక్కడ బలహీనంగా ఉంటారు. పరిశీలన శక్తి, నిర్ణయ శక్తి కూడా బలహీనమైపోతూ ఉంటుంది జ్ఞానం లేనప్పుడు. అప్పుడు ఒకళ్ళు చెప్పినట్టు ఒకళ్ళు చెప్తేది వింటూ నడుస్తూ ఉంటారు. కాబట్టి స్వయం మీ నిర్ణయం మీరు తీసుకొని, జడ్జిమెంట్ మీరవుతూ, మిమ్మల్ని మీరు చేసుకుంటూ శక్తిశాలిగా ముందుకు వెళ్ళండి. బాపుని ప్రత్యక్షం చేయండి. ఆత్మ బీజ రూపి స్టేజ్లోకి చేరి బీజాలుగా మీరు ప్రత్యక్షం కండి. అచ్చా పరమశాంతి. బేహదుకే బేహదు పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. నమస్తే పరమశాంతి.